현장 바로 곁으로는 산에서 내려오는 계곡물이 흐르고 있는 모습을 볼 수가 있습니다. 매물과 접하고 있는 도로이고, 우측에 있는 이 매물이 소개해 드릴 매물의 현장이 되겠습니다. 매물 바로 곁으로는 계곡물이 이렇게 철철철 흐르고 있는 것을 볼 수가 있습니다. 자, 쭉 저는 들어가면서 촬영을 해 보겠습니다. 오, 무슨 모기떼가. 소개해 드리고 있는 매물은 기존 마을에서 안쪽으로 약 180m 정도 떨어진 곳에 산 골짜기에 위치해 있어서 도시 생활에 지쳐서 인적이 드물고 산 골짜기 쪽으로 준자연인처럼 생활할 땅을 찾으시는 분들께 매우 잘 맞는 매물입니다. 저는 매물 현장 안쪽으로 쑥 깊숙이 들어가면서 촬영을 해가고 있습니다. 지목은 전이고 용도 지역은 생산관리지역이며 매물 전체의 면적은 2621제곱미터, 평수로는 793평인 매물을 소개해 드리고 있습니다. 자, 보이는 저곳이 얼음나무가 되겠네요. 얼음도 달리겠습니다. 가을 되면. 현장과 접한 도로 위로는 전기도 지나가고 있습니다. 상수도는 물도 있고 계곡물도 있고 지하수로서 해결이 가능하겠습니다. 농막도 30제곱미터, 평수로는 9평까지 가능할 겸 국회에서 입법 진행을 하고 있는 줄로 압니다만은 9평까지 농막이 허용된다면 현장에 농막 하나 놓고서 산골 낙원 만들기에 매우 좋은 땅이라 판단이 됩니다. 매물에서 약 180m 떨어진 위치에는 버스 정류장이 있습니다. 현장에서 면사무소까지의 거리는 약 5.2km 이내로 그곳에 각종 편의시설들이 위치해 있습니다. 자, 여기 요 위쪽으로 조금 더 올라가는데요, 여기가 하단부 경계 끝부분이 되겠습니다. 계곡 낀 준자연인 할 땅이나 산골 낙원 만들기 좋은 싼 땅을 소개합니다. 경북 어성군 춘산면 소재지에 위치해 있고 용도지역은 생산관리지역입니다. 토지 전체 면적은 2621제곱미터, 평수로는 793평입니다. 지목은 전이고 방위는 남서양에 매매가가 6천만원이 되겠습니다. 매물에서 가까운 고속도로 IC를 확인해 보면 대구 포항 간 고속도로 부경천 IC까지의 거리는 약 35km 이내가 되겠습니다. 자연을 끝삼아 남한의 왕국 만들 땅으로 딱 좋은 청정지역에 위치한 시골 땅의 소개를 모두 마치겠습니다. 보성 땅놀이TV의 박소장이었습니다. 좋아요, 구독 꾹꾹 눌러주세요. 감사합니다.